민주주의가 이루어진다고 생각하는 것은 명령과 복종을 민주주의라고 착각을 하는 일이다. 구절도 있습니다. 국민은 복종을 원하지 않고 주체적인 참여를 주장한다. 국민은 정부를 감시하고 비판할 기본권을 포기할 수 없다. 그것은 민주주의를 포기하는 길이기 때문이다. 그렇게 해서 의회 정치의 회복과 또 사법부의 독립을 촉구하는 내용으로 이 나라는 민주주의 기반 위에 서야 한다. 이런 내용이 들어있고요. 그 다음에 경제 입국의 구상과 자세가 근본적으로 검토되어야 한다. 이 2항인데요. 여기에는 그 내용 중에 차관 기업의 부실 기업으로 도산하고 난 다음 이 엄청난 빚은 누구의 어깨에 메어질 것인가 이런 대목이 있어요. 그러니까 수출 산업이 74년, 75년에 이 2년 동안 40억 불이라는 무역 적자를 냈고 또 이 당시에 75년에 이제 외채 총액이 57억 8천만 불에 이르렀기 때문에 그리고 또 노동자들에게 노조 조직권, 파업권 박탈하고 노동자, 농민, 차관 기업과 외국 자본에 착취해 내어 맡기고 구상된 경제 입국의 경륜은 처음부터 국민을 위하는 것이 아니었다. 여기도 국민이 또 나옵니다. 국민의 경제력을 키우면서 그 기반 위에 수출 산업을 육성하지 않는 것이 잘못이었다. 농촌 경제의 잿더미 위에 거대한 현대 산업을 세우려고 한 것이 잘못이었다. 뭐 이런 지적들이 있었고요. 3항의 이제 민족 통일은 오늘 이 결의가 짊어진 최대의 과업이다라는 점들이 나옵니다. 이 점은 뭐 40년 전이나 50년 전이나 60년 전이나 또 그 이전이나 여전히 유효하네요. 민족 통일은 지금 이 결의가 짊어진 지상 과업이다. 그런데 이 앞부분을 조금 여러분들과 공유를 해야 될 것 같습니다. 이게 지금 오늘의 현실과 너무 비슷해서요. 국토분단의 비극은 해방 후 30년 동안 남과 북의 독재의 구실을 마련해 주었고 국가의 번영과 민족의 행복과 창조적 발전을 위해서 동원되어야 할 정신적, 물질적 자원을 고갈시키고 있다. 외국의 군사 원조 없이 100만을 넘는 남북한의 상비군을 현대무기로 무장하고 이를 유지한다는 일은 한반도의 생산력과 경제력만으로는 도저히 감당할 수 없는 일이다. 더욱 참을 수 없는 일은 우리의 문화창조에 동원되어야 할 이 결의의 슬기가 파괴적으로 낭비되고 있다는 사실이다. 정말 그런 것 같습니다. 지금까지도 이 40년 전의 현실이 바뀌지 않고 있다는 것이 참 마음 아프네요. 그러므로 민족통일은 지금 이 결의가 짊어진 과업이다. 5천만 결의의 슬기와 힘으로 무너뜨려야 할 절벽이다. 어느 개인이나 집단이 민족통일을 저희의 전략적인 목적을 위해서 이용한다거나 저지한다면 이는 역사의 준엄한 심판을 면치 못할 것이다. 민족통일의 기회는 남과 북의 정치가들의 자세 여해로 다가갈 수도 있고 멀어질 수도 있다. 진정 나라와 결의를 위한다면 변해가는 국제정세를 유지해가면서 때가 왔을 때 이를 놓치지 않고 과감하게 잡을 수 있는 용기를 가져야 한다. 이때 우리에게는 지켜야 할 마지막 선이 있다. 그것은 통일된 이 나라, 이 결의를 위한 최선의 제도와 정책이 국민에게서 나와야 한다는 민주주의의 대헌장이다. 다가오고 있는 그날을 내다보면서 우리는 민주 역량을 키우고 있는가, 위축하고 있는가. 그렇게 해서 본문이 쭉 되고 마무리를 민주주의 만세로 하고 있습니다. 함석헌, 윤보선, 정일형, 김대중, 윤반웅, 안범무, 이문영, 서남동, 이우정, 문동환, 함세웅, 정태영, 김수문, 장덕필, 김태감, 안충석. 이 여러 선생님들의 명의로 무섭소록 현재의 상황과 유사합니다. 유신 정권 하에서 민주주의와 경제와 남북관계가 모두 위기였듯이 지금 현 정부 하에서도 민주주의, 경제,
남북관계가 모두 흔들리고 있습니다. 그래서 오늘 1919년 3월 1일 3.1절을 맞는 역사적인 이 날에 혹시 속기록을 살펴보시면 테러에 대해서 나왔습니다. 김종훈 의원님. 지금 방청석에 청소년 여러분들이 많이 들어오셨어요. 그러니까 알겠습니다. 의원님 조금만 기다려 주시기 바랍니다. 시간이 길거든요. 무제한 토론입니다. 법적으로 인정된 무제한 토론입니다. 의장님, 지금 일어서서 토론을 방해하고 계신 김종훈 의원님을 경고해 주시기 바랍니다. 지난 20분, 30분 동안에 테러 이야기가 한 번도 안 나왔습니다. 이게 무슨 어제 토론입니까? 제가 원고 드릴까요? 아마 테러 방지법이라는 내용이 20번 이상 들어간 걸로 알고 있습니다. 의원님, 앉아주시던가 저는 뭐 감사합니다. 물 한 잔 먹겠습니다. 조금만 기다려보세요. 해도 될까요? 김종훈 의원님? 제가 왜 김종훈 의원님의 허가를 받고 해야 되는가는 모르겠으나 큰 소리 들으면 제가 놀랜다니까요. 평소 모습대로 좀 대해주세요. 저한테 항상 친절하셨잖아요. 3.1절에 3.1절의 역사성을 이야기하는 것이 엉뚱한 이야기라고 생각하지 않습니다. 그리고 저는 김종훈 의원님과 토론하고 싶지 않습니다. 국민 여러분들을 대상으로 무제한 토론을 하고 있습니다. 제가 그냥 진행을 하고 싶은데 귀는 너무 밝고요. 뭐 아주 큰 소리 들으면 놀래는데 3.1절 맞아서 3.1 구국선언문에 대해서 전달해드렸습니다. 그 이유는 무섭도록 현재의 상황과 유사했기 때문입니다. 저는 국민 여러분께 묻고 싶습니다. 국가기관의 선거 개입, 국정교과서 추진으로 대표되는 민주주의의 후퇴, 누가 불러왔습니까? 경제민주화와 복지 확대를 약속했던 현 정부의 공약, 또 위안부 졸속 협상과 개성공단 파기로 대표되는 외교 및 남북관계 파탄. 지금부터 정확히 40년 전 민주주의 및 경제, 남북관계 위기를 비판한 이 인사들, 3.1 구국선언을 발표하신 분들에게 긴급조치 위반이라는 제목을 씌워서 구속시켰습니다. 지금 40년이 지난 지금 그 딸인 박근혜 대통령은 이미 위헌 판결을 받은 유신 헌법이 현재 가능하지 않자 테러 방지법이라는 허울을 내세워서 다시 국민을 감시하고 탄압하고 있습니다. 제가 발언한 내용이 어떻게 의제와 관련이 없습니까? 테러 방지법이 무엇입니까? 국가정보원이 테러 위험 인물로 지정한 사람에 대해서 출입국 기록, 금융거래 내용, 통신 이용 등의 정보를 광범위하게 수집할 수 있는 법입니다. 어제 오늘 새누리당 의원님들께서 문자 메시지를 돌리셨더라고요. 그런 법 아닙니다. 라는 문자 메시지를 돌리셨다고 들었습니다. 저도. 새누리당 의원님 문자를 제가 어떻게 받겠어요? 저는 국민 여러분께 말씀드리겠습니다. 그런 법 맞습니다. 해킹이나 컴퓨터 바이러스도 사이버 테러로 규정해서 국가정보원이 사이버상의 모든 영역을 들여다볼 수 있게 만든 법입니다. 국민의 또 억울한 사람들의 최소한의 의사표현 방법인 집회, 시위, 헌법이 보장하고 있는 집회 시위에서도 테러 위험이라는 딱지를 붙여서 주체 및 참여자의 정보를 마음대로 수집할 수 있는 법입니다. 실제로 그런 사례들이 있고요. 테러 방지법이 통과되게 되면 이런 무소불위의 권한을 국가정보원과 정권이 쥐게 됩니다.
이 무소불위의 권한을 바탕으로 무엇을 하고 싶은지 저는 묻고 싶습니다. 국민을 지키려는 건가요? 국민을 테러로부터 보호하시려는 건가요? 진정 국민들이 원하고 있나요? 국민 위에 군림하려는 것인가요? 혹시라도 원하는 것이 유신 독재의 부활인가요? 저는 앞으로 이어질 토론을 통해서 테러 방지법이 통과돼서는 안 되는 이유에 대해서 여러 가지의 시각, 여러 가지의 의견들을 전달하고 또 그동안 정보기관이 해왔던 잘못된 행태들에 대해서도 역사적 사실들의 반추에 설명드릴 겁니다. 특히 분단된 대한민국에서 정부와 국가기관이 국가안보를 내세워서 얼마나 잘못된 행위들을 벌여왔는지, 그래서 국민이, 그 국민인 우리이고 저입니다. 그 국민이 한 사람 한 사람이 얼마나 처절한 삶을 살았고 또 얼마나 무참하게 가정이, 사회가 짓밟혔는지를 말씀드리려고 합니다. 민주주의가 이루어진다고 생각하는 것은 명령과 복종을 민주주의라고 착각을 하는 일이다. 이 구절도 있습니다. 국민은 복종을 원하지 않고 주체적인 참여를 주장한다. 국민은 정부를 감시하고 비판할 기본권을 포기할 수 없다. 그것은 민주주의를 포기하는 길이기 때문이다. 그렇게 해서 의회 정치의 회복과 또 사법부의 독립을 촉구하는 내용으로 이 나라는 민주주의 기반 위에 서야 한다. 이런 내용이 들어있고요. 그 다음에 경제 입국의 구상과 자세가 근본적으로 검토되어야 한다. 이 2항인데요. 여기에는 그 내용 중에 차관 기업의 부실 기업으로 도산하고 난 다음 이 엄청난 빚은 누구의 어깨에 메어질 것인가 이런 대목이 있어요. 그러니까 수출 산업이 74년, 75년에 이 2년 동안 40억 불이라는 무역 적자를 냈고 또 이 당시에 75년에 이제 외채 총액이 57억 8천만 불에 이르렀기 때문에, 그리고 또 노동자들에게 노조 조직권, 파업권 박탈하고 노동자, 농민, 차관 기업과 외국 자본의 착취에 내어 맡기고 구상된 경제 입국의 경륜은 처음부터 국민을 위하는 것이 아니었다. 여기도 국민이 또 나옵니다. 국민의 경제력을 키우면서 그 기반 위에 수출 산업을 육성하지 않는 것이 잘못이었다. 농촌 경제의 잿더미 위에 거대한 현대 산업을 세우려고 한 것이 잘못이었다. 뭐 이런 지적들이 있었고요. 3항의 이제 민족 통일은 오늘 이 결의가 짊어진 최대의 과업이다라는 점들이 나옵니다. 바랍니다. 시간이 길거든요. 무제한 토론입니다. 법적으로 인정된 무제한 토론입니다. 의장님, 지금 일어서서 토론을 방해하고 계신 김종은 의원님을 경고해 주시기 바랍니다. 의장님, 지난 20분, 30분 동안에 테러 이야기가 한 번도 안 나왔습니다. 이게 무슨 어제 토론입니까? 제가 원고 드릴까요? 아마 테러 방지법이라는 내용이 20번 이상 들어간 걸로 알고 있습니다. 의원님, 앉아주시던가 저는 뭐 감사합니다. 물 한 잔 먹겠습니다. 조금만 기다려봐요. 해도 될까요? 김종은 의원님? 제가 왜 김종은 의원님의 허가를 받고 해야 되는가는 모르겠으나 큰 소리 들으면 제가 놀랜다니까요. 평소 모습대로 좀 대해주세요. 저한테 항상 친절하셨잖아요. 3.1절의 역사성을 이야기하는 것이 엉뚱한 이야기라고 생각하지 않습니다. 그리고 저는 김종은 의원님과 토론하고 싶지 않습니다. 국민 여러분들을 대상으로 무제한 토론을 하고 있습니다. 제가 그냥 진행을 하고 싶은데 귀는 너무 밝고요. 뭐 아주 큰 소리 들으면 놀래는데 3
3.1절 맞아서 3.1 구국선언 결의를 위한다면 변해가는 국제정세를 유지해가면서 때가 왔을 때 이를 놓치지 않고 과감하게 잡을 수 있는 용기를 가져야 한다. 이때 우리에게는 지켜야 할 마지막 선이 있다. 그것은 통일된 이 나라, 이 결의를 위한 최선의 제도와 정책이 국민에게서 나와야 한다는 민주주의의 대환장이다. 다가오고 있는 그날을 내다보면서 우리는 민주 역량을 키우고 있는가, 위축하고 있는가. 그렇게 해서 본문이 쭉 되고 마무리를 민주주의 만세로 하고 있습니다. 함석헌, 윤보선, 정일형, 김대중, 윤반응, 안범무, 이문영, 서남동, 이우정, 문동환, 함세웅, 정태영, 김수문, 장덕필, 김태감, 안충석. 이 여러 선생님들의 명의로 무섭소록 현재의 상황과 유사합니다. 유신 정권 하에서 민주주의와 경제와 남북관계가 모두 위기였듯이 지금 현 정부 하에서도 민주주의, 경제, 남북관계가 모두 흔들리고 있습니다. 그래서 오늘 1919년 3월 1일 3.1절을 맞는 역사적인 이 날에 혹시 속기록을 살펴보시면 테러에 대해서 나왔습니다. 김종훈 의원님. 지금 방청석에 청소년 여러분들이 많이 들어오셨어요. 그러니까 알겠습니다. 의원님 조금만 기다려 주시기. 이 점은 뭐 40년 전이나 50년 전이나 60년 전이나 또 그 이전이나 여전히 유효하네요. 민족 통일은 지금 이 결의가 짊어진 지상 과업이다. 그런데 이 앞부분을 조금 여러분들과 공유를 해야 될 것 같습니다. 이게 지금 오늘의 현실과 너무 비슷해서요. 국토분단의 비극은 해방 후 30년 동안 남과 북의 독재의 구실을 마련해 주었고 국가의 번영과 민족의 행복과 창조적 발전을 위해서 동원되어야 할 정신적, 물질적 자원을 고갈시키고 있다. 외국의 군사 원조 없이 100만을 넘는 남북한의 상비군을 현대무기로 무장하고 이를 유지한다는 일은 한반도의 생산력과 경제력만으로는 도저히 감당할 수 없는 일이다. 더욱 참을 수 없는 일은 우리의 문화 창조에 동원되어야 할 이 결의의 슬기가 파괴적으로 낭비되고 있다는 사실이다. 정말 그런 것 같습니다. 지금까지도 이 40년 전의 현실이 바뀌지 않고 있다는 것이 참 마음 아프네요. 그러므로 민족통일은 지금 이 결의가 짊어진 과업이다. 5천만 결의의 슬기와 힘으로 무너뜨려야 할 절벽이다. 어느 개인이나 집단이 민족통일을 저희의 전략적인 목적을 위해서 이용한다거나 저지한다면 이는 역사의 준엄한 심판을 면치 못할 것이다. 민족통일의 기회는 남과 북의 정치가들의 자세 여해로 다가갈 수도 있고 멀어질 수도 있다. 진정 나라와 분에 대해서 전달해드렸습니다. 그 이유는 무섭도록 현재의 상황과 유사했기 때문입니다. 저는 국민 여러분께 묻고 싶습니다. 국가기관의 선거 개입, 국정교과서 추진으로 대표되는 민주주의의 후퇴 누가 불러왔습니까? 경제민주화와 복지 확대를 약속했던 현 정부의 공약, 또 위안부 졸속 협상과 개성공단 파기로 대표되는 외교 및 남북관계 파탄. 지금부터 정확히 40년 전 민주주의 및 경제, 남북관계 위기를 비판한 이 인사들 3.1 구국선언을 발표하신 분들에게 긴급조치 위반이라는 제목을 씌워서 구속시켰습니다. 지금 40년이 지난 지금 그 딸인 박근혜 대통령은 이미 위헌 판결을 받은 유신 헌법이 현재 가능하지 않자 테러 방지법이라는 허울을 내세워서 다시 국민을 감시하고 탄압하고 있습니다. 제가 발언한 내용이 어떻게 의제와 관련이 없습니까? 테러 방지법이 무엇입니까?
국가정보원이 테러 위험 인물로 지정한 사람에 대해서 출입국 기록, 금융거래 내용, 통신 이용 등의 정보를 광범위하게 수집할 수 있는 법입니다. 어제 오늘 새누리당 의원님들께서 문자 메시지를 돌리셨더라고요. 그런 법 아닙니다. 라는 문자 메시지를 돌리셨다고 들었습니다. 저도. 새누리당 의원님 문자를 제가 어떻게 받겠어요? 저는 국민 여러분께 말씀드리겠습니다. 그런 법 맞습니다. 해킹이나 컴퓨터 바이러스도 사이버 테러로 규정해서 국가적